언제 오는 거냐? 아. 야, 이런데 한 달에 얼마나 버냐? 타자가 굉장히 빠르시네요. 몇 타치세요? 네, 안 재봤는데요. 한 1분에 한 800타 정도 될걸요? 우와. 그럼 이걸로도 가능해요? 이건 좀 작아서 그렇죠. 아니요, 문제 없어요. 진짜? 네. 우와. 되네. 되네. 자, 그러면 이걸로도 가능할까요? 이건 좀 작아서 그렇죠. 안 되죠? 아, 안 되긴 왜 안 돼요? 할 수 있어요. 네, 안 될 것 같은데. 된다. 사진 찍어도 돼요, 이거? 아니 이렇게 빨리 하는 사람 진짜 처음 봐가지고, 예? 아니 이게, 야 이렇게 빠른 게.